เป็นเรื่องเป็นราว และเกิดขึ้นที่ประเทศลาว เป็นจั่งซั้นกันไป สำหรับเรื่องราว ทั้งเรื่องดีๆ ก็เกิดขึ้น ทั้งเรื่องที่บ่เป็นเก๊าก็เกิดขึ้นครับ เมื่อบอลไทยนำหน้าเวียดนามอย่างเต็มสูบ อัดเวียดนามแบบชนิดว่าหงายท้องเจิบเมิบ 6 ต่อ 0 ครับ ที่สนามประเทศลาวครับ และก็ได้แชมป์อาเซียนไปครองอย่างเต็มภาคภูมิใจครับ แต่ว่าความภาคภูมิใจกำลังจะไปได้ดี เรื่องน่าสลดหดหู่สำหรับพี่น้องชาวไทยทั้งประเทศ และคนที่ไปอยู่ในบรรยากาศสนามตรงนั้น โดยเรื่องราวที่เกิดขึ้นคือมีการจุดพลุตุ้มตั้มตุ้มตั้มขึ้นขณะที่บอลไทยนำไป 2 ต่อ 0 ครับ เฮ็ดให้ตำรวจลาวนี่ต้องเข้ามาชุลมุนวุ่นวายควบคุมสถานการณ์แล้วครับ ก็มีการผลักเอิกในวงเล็บซุกครับ จนหงายแตงก้นขี้ทั่งกันไปหลายยกครับ และก็มีการตีปากตำรวจลาวตามคลิปที่แสดงออกมานะครับ เฮ็ดให้ทางเจ้าหน้าที่ตำรวจต้องกรูเข้ามาควบคุมสถานการณ์ และจับโตกองเชียร์บอลไทยไปถึง 25 รายนำกันครับ เป็นไงล่ะครับพี่น้อง ท้ายที่สุดตอนนี้สิยากไผอีกล่ะ คันบ่ยากนะครับ สถานทูตไทยครับ ก็ต้องเข้าไปเจรจา เพื่อที่จะดูแลแฟนบอลชาวไทยที่ไปก่อเหตุเรื่องราวอื้อฉาวกันต่อไปแหละครับ ทั้งนี้ทั้งนั้นเอง ผู้ลางคนก็มีการระบุแสดงความคิดเห็นในกระทู้หลายกระทู้นำกันครับ บ่ว่าสิเป็นเรื่องราวของลางคนก็บอกว่า งามหน้าเหลือเกิน คุณกำลังจะทำให้คนไทยอับอายทั้งประเทศครับ และลางคนก็บอกว่าการที่จะไปจุดพลุนี่ ทางกติกาหรือกฎระเบียบของฟีฟ่าเนี่ยห้ามจุดเด็ดขาด ว่าซั่นว่า ลางคนก็มีการวิจารณ์บอกว่าถ้าสังเกตดีๆ ฝั่งของเวียดนามก็มีการจุดพลุคือกัน แต่ว่าฝั่งไทยจุดบั้ง เป็นหยังคือเป็นเรื่องเป็นราวนะครับ อันนี้น่าจะเป็นความผิดพลาดครั้งใหญ่ของฝ่ายจัดการแข่งขันล่ะครับ ท้ายที่สุดแล้วครับ ตอนนี้จั่งใดก็แล้วแต่ครับ มี 25 คนแน่นอนของแฟนบอลไทยที่ถูกจับกุมอยู่ที่ประเทศลาว เฮาก็ต้องมาไล่กันต่อไปล่ะครับว่า ทางการทูตไทยจะประสานงานนำโตกลับประเทศได้หรือบ่ หรือจะต้องถูกดำเนินคดีตามกฎหมายขั้นเด็ดขาดของประเทศลาวกันต่อไปล่ะครับ เอา อันนี้ก็คือเรื่องราวของการไปยามพี่ยามน้อง ประเทศไทยกับประเทศลาวนี่ถือว่าเป็นบ้านพี่เมืองน้องล่ะเนาะครับเนาะ แต่มื้อนี้น้ำโขงไหลเลย ทั้งสองฝั่งมีสะพานเชื่อมต่อกัน บ่ว่าสิเป็นแห่งที่ 1 แห่งที่ 2 แห่งที่ 3 นะครับ เหมือนจะเป็นประเทศผืนเดียวกันแล้ว พี่น้องฮู้บ่ครับว่าประเทศลาวตอนนี้ความเจริญเนี่ย เขาเจ้า GDP เขาเจ้าขยับขึ้นหลายปานใดนะครับ และแน่นอนที่สุดครับ ตอนนี้ความก้าวหน้าด้านเทคโนโลยี ความก้าวหน้าด้านอุตสาหกรรม ความก้าวหน้าด้านการพัฒนาประเทศเขาเจ้านี่แบบก้าวกระโดดเลยนะครับเนาะ แต่ว่าเรื่องความวุ่นวายของประเทศเฮาบ้านเฮานี่ โอ้โห ก็เรียกได้ว่าก้าวกระโดดคือกันครับ อันนึงเขาก้าวกระโดดนะครับ เพื่อที่จะขึ้นไปที่สูงกว่า ไปที่พัฒนากว่า ไปที่ยิ่งใหญ่กว่า แต่ของเฮาพากันก้าวกระโดดลงคลองนะครับ จั่งที่เป็นเรื่องเป็นราวมากมาย ล่าสุดกะจั่งพี่น้องเห็นล่ะครับ โอ้ย เว้ามาล่ะกะเป็นตาหน่ายเนาะพี่น้องเนาะ